مکے سے پیغمبر نے جہالت کو، ও বড় বালা অইছে, হুনো তো অগুন যাউক্কা গি। না, না, অগুন গেলেগি বালা। ইগুন গেলেগি ইরি ইরি বিন্যাস, থিরি থিরি গাছ আর বাড়ি বিন্যাস 24 হাত। অগুন গেলেগিউ বালা। যে বায় যে সিফাত আছে, অগুন তোরে হরাই দে। ইতা করো নি কেনে? আমার ওয়াজ যদি হুনবার অয়, তে আশা কমাউক্কা। উম্মতর এমন হাল অইছে, মসজিদ, মাদ্রাসা, মানে সারা সমান ভাবিলিছে। মোবাইল যতজনে ধরছইন, আমি ওয়াজ রাখতে কইছি, মিডিয়া এলাও নাই, মিডিয়া দেখিয়ারও নাই নু। আর মিডিয়া যদি থাকইন তে বন্ধ করিলাউক্কা, আমার আনা ইজাজতে ওয়াজ নিবা, গুনাগার অইবা। আমি মিডিয়াত ওয়াজ দিতাম নায়, মোবাইলও দেই না। মোবাইলর লাইট বন্ধ করউক্কা, মোবাইল চাপাউক্কা, যদি ওয়াজ হুনতে অয়। নেক্সট টাইম আমি কওয়া লাগে না জানি যে মোবাইল চাপাও। প্লিজ। এই মোবাইল গজবিগুন বারইয়া, ওয়াজর আসর, কুরআনর আসর, কুরআনরে লইয়া যা তামশাত মোবাইলে আর মিডিয়ায় ফালাইছে, কুনু প্রয়োজন নাই, কুনু সওয়াব নাই, কুনু দরকার নাই। এখানে লাহুদলা বেকার জিনিস। সারা জিন্দেগি ওয়াজ মাওসা চাইতে করতো নারী বকলে, মানষে ভিতরে ডাউনলোড দি লইয়া গেছে আমল করতে। আর এখন হ্যান্ডেল ধরি দিলাও, হ্যান্ডেলও রইল। আশা কমাউক্কা, ইখান মসজিদর ওয়াজও আইছইন। সুরে সুরে আলী, এক সুরে বিয়া করে আর এক সুরর হালি, আর ফিরে ফিরে আলী অইলে বাবা কারবার অইন্যটা লাগে। তা হুরুতায় বুঝরা নানা তো কি আইছইন। হাবুগুলি নিরি ইরি বিন্যাস থিরি থিরি গাছ। আপনারা এখান আমারে ওয়াদা করউক্কা, সময় তো বউত বেশি গেছেগি, আমি বেমারি মানুষ, যেনু যাই খালি যদি বেমারর কথা কই, একদিন আমার বন্ধু এগে কইছে, "ও বা, যেনু যাও ইনু খালি বেমার কও, ফের যাও কেনে?" ইগে উল্টা তর্জমা বুঝাই দিছে, বেমার কইয়াও জান বাঁচে না। সময় বিরাট কমছে, আমার গেছে সময় আছে, আপনারার গেছে নাই। আমি আমার শরীরে যে সিগন্যাল দিব, প্যারালাইসিসর পুরা লক্ষণ। আমার লগর যেরা মানুষ অনেক বাড়িত পড়ি রইছইন, অর্ধেঙ্গে মারি লইছে গিয়া, আর অনেক দুনিয়া ছাড়িয়া গেছইন গিয়া, আমার বয়সে হুরুও। আমি অত বেমার, অত বেমার, দুইবার ইনসুলিন যে রুগীয়ে লয়, মানে সুগার আলা মানষর লাস্ট সময় অইযায় গিয়া, দুইবার লইলে হার্টও থাকি লাগাইয়া, কিডনি থাকি লাগাইয়া, নানান প্রবলেম, সারাদিন উপাস থাকি আমি। আর ওয়াজ করিলাম, ইয়া ইনসুলেন্স মারিয়া 20 মিনিট বাদে খাই। অলা তরতরি বুকে আর আতে কাঁপিব, এক সিগন্যাল দিব, আমি ই সময় ওয়া আখিরু দাওয়ানা কইয়া লামি যাইমু গিয়া। সময় বউত কমি গেছে, আপনারা এখান ওয়াদা দেউক্কা। নবীজিয়ে ফরমাইতরা, আমার তরিকায়, আমার গড় গঠনে, আমার উম্মতর গড় গঠন যদি হয়, জিন্দেগি হয়, তে তারা আমার লগে আইয়া আল্লার বেহেস্তো হাউজে কৌসরর পানি খাওয়াইমু। আল্লায় আমার আতো দিবা আর আমি তারারে দিমু। কউক্কা সুবহানাল্লাহ। আমি অনু যে পড়ছিলাম, আল্লাযীনা ইউমিনুনা বিল গায়ব। বা আরো কিছু আয়াত পড়ছি আমি। আল্লার কালামরে আমরা কম বেশ অইলেও হুরু কারি অইলে তো কারি আমরাও লখনউত পড়ছি, মজা লাগে পড়িতে সময়। হুরুতায় প্রদর্শনী করলে এক মজা, কারি সাব অকলে টানি টানি পড়ইন, আমি আর কুনু কারি উরি নাই আর কি, ধরো কারির এক ডেটা গুড়িও নাই। বালা বালা কারি সাব অকলে পড়িলে মজা লাগে নানি হুনতে সময়। অউ এক কারি সাবে পড়িয়া গেলা। আল্লার কালাম যাও পড়িবা, মজা লাগবো, বুরা লাগতো নায়। কেউ বুরা লাগতে হুনছইন নি, কইছইন নি? পৃথিবীর যে কুনু গ্রন্থ বুরা লাগি যায়, কিন্তু ইখান বুরা লাগে না। ইখান কালামুল্লাহ, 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 আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے, আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। নবীজিয়ে ফরমাইতরা, আমার তরিকায় যদি আমার কুনু উম্মতে ইস্তিঞ্জা করে, ছোট ইস্তিঞ্জা বা বড় ইস্তিঞ্জা, তে ইস্তিঞ্জার সময় কুনু আল্লাহ আল্লাহ নাই, মুখ বন্ধ থাকে, দোয়া অগু পড়িয়া নবীজির তরিকায় হামাইলো, আবার বারইলো। কইতরা সারা সময় মকবুল ইবাদতির দাইরখান্দর ফরিস্তায় যাওয়াইছে বলিয়া লেখা অইবো, সীমাবদ্ধ অইবো, এন্ট্রি অইবো। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। নবীজির তরিকায় যদি ইস্তিঞ্জা করলে ইবাদত অয়, তে উঠা, বসা, হাসা, কান্দা, সারা নবীজির তরিকায় অইতো নানি? কউক্কা চাই। নবীওয়ালা তরিকায় কান্দিলে ইবাদত, হাসিলেও ইবাদত। আউরি হাসিলে গুনাগার অইমু, আর আমরার দিল মুর্দা অইবো কোরআন শরীফর ডিরেকশনে। আমি এখান কথা কইতাম চাইতাম, আমার লগে আপনারা শেয়ার অইবা, সমর্থন করবা। নবীওয়ালা তরিকায় হাসিতা নানি ইনশাআল্লাহ? কোন থুড়া বাদে মাত আইবো, ইনশাআল্লাহ মাতিমু কোরআন হাদিসর ভিতরে। নবীওয়ালা হাসা, আল্লাহ, আমার জীবনে এখান বেয়াদবি মাফ করবা আপনারা, আমি কয়লা কইলিয়া। আমি 26 বছর থাকি কম বেশ ওয়াজ করিয়ার, আমি ওয়াজর মাঝে আগে পরে খাই না। মনো নাই, আমার খানি উঠে না। এত বেমার আমার, আল্লায় এগুলা নতুন দেখি আর মাইকো উঠিয়া, আর 10 মাস বাড়িত বনো আছলাম, বাংলাদেশ থাকি আইয়া, মাইকো উঠিয়া বুঝাইয়ার এগুলা সিজন আরম্ভ অইছে, দুই মাত মাততাম পারি না, কফ আইয়া। তার একটা কারণ বিরাট খাইয়ার রে বা, আমার লগে ওষুধ আছে, ওইগুতা তো গরম পানিত লবণ দেওয়া, লবণ সুগার আলা মানষে খাওয়া নিষেধ, এর বাদে মজবুরিত খাইয়ার। আল্লায় মায়া করতো, বেটায় কইছিল বুলে, জুহরর নমাজ শেষ অইয়া হারলে যত জুম্মা পড়ো কাম অয়, এরে জুম্মার নমাজ শেষ অইয়া হারলে জুহর পড়লে গো অয় না, জুম্মা তো গেছে গিয়া। হ্যাঁ, খাসর এক বস্তা আপনার সামান লইয়া যার, খাসর অইতো ওটা আর কি, ইটা খাসর গল্লাস নায় নি, চিনির কট্টা কাপ লইয়া বেটায় যার, বেপারী মানুষ। পুলিশে তিমুকিত পাইয়া দিছে উতা বুতা ডান্ডা, দিয়া কইছে, "माल निकाल।" কইলো, "হজরত, माल तो आपने तोड़ दिया।" বুলে, "ইয়ার্কি মারাইছ না, माल निकाल।" বুলে, "মাল যে বার করতাম আপনে কইতরা, আপনে তো वो सब तोड़ दिया, আমি হাছা কইয়ার।" বুলে, "মাল বার কর, ইয়ার্কি করিস না।" বুলে, "আপনে যে উতা উতা ডান্ডা দিছলা, ডান্ডার লগে আর হেকারে সারা ভাঙ্গি গেছে, মাল কান থাকি দিতাম?" তে পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেপারীর নাও সাজে। মৌলানা আলী আহমদর দেখতে সময় তো গামছা এখান ফাগড়ি পাঞ্জাবি মাশাআল্লাহ বড় বালা, ভিতরর হালত আঞ্জন মাঞ্জনে শেষ অই গেছে। উজাগরিয়ে আর অনাহারে, মানে উপাস রইতে রইতে, ও দারুনি ওয়াজ বালা করতাম করি, অনু বাচ্চাইটা খাওয়াইয়া আমারে উঠা কোয়ানি, আর আমি এক টুমা শব্দ কইতাম পারতাম নায়। বড় বেমার অইলো, খালি আমি দিমু ঘুমে ধরিলে। হালাকে হুতলে গিয়া ঘুমে ধরতো নায়, সুস্তি আইও। বহুত কষ্ট পাই সফর করা। এর লাগি নবীজিয়ে ফরমাইতরা সফর জাহান্নামর এক ডাল থাকিয়া, এক ডাল থাকিয়া, এক ডালর লগে মিসাল দিছে। আর সফরও সারা কনসিডার আল্লায় মায়া করিয়া। সহজ নায়। ওই যে টানটুন হুনতে আপনারার বালা লাগের, আমারও তো বালা লাগের, কিন্তু তনাইর হালত বালা নায়। তুড় দিয়া, উজাগরি আর মাইকে আর হকলতায় ঘুরা ফিরায় তুড় দিয়া সব ভাঙ্গি গেছে গিয়া, তো কুনু মতে এমনে আছি। আপনারার এর বাদেও তো এক মাত এখান আছে নানি, আল্লাহ মেহেরবান তু গাদা পহেলওয়ান, এক মাত এখান আছে নানি, খোদা মেহেরবান তু গাদা পহেলওয়ান। আল্লায় যদি মায়া করিলাইন, কুনু সময় অচল গাদা অচল অই যায়, পহেলওয়ান অই যায়। আপনারা যদি দোয়া করইন আর আল্লায় মায়া করইন, কিছু সময় আলোচনা আল্লায় করাইতা করমু, কউক্কা ইনশাআল্লাহ। আর আল্লায় মাইক বাজাইবা, বেহেস্তি মাইক, পিন্ডাল থাকবো, বড় পোস্টার থাকবো, এলান করা অইবো, মাইকিং অইবো। ইতা 2-3 দিন আগ থাকি মাইক করা অইবো। আর গিয়াও পাইমু আল্লাহ সামনে বনো ডাইনে আর নবীজি বাউয়ে, কও বড় সুবহান, বড় সুবহান। আল্লাহ সভাপতি এক চেয়ারো, নবীজি এক চেয়ারো, সারা নবী অকল সামনে, ইতা জন্নতি চেয়ার থাকবো। আল্লায় হকল পয়লাও ডাক দিবা এমন এক নবীরে, যে নবীর আওয়াজ হুনিয়া দুনিয়ায় যেন উপরে আল্লায় জবুর নাজিল করছিল, ফাকি ফাকি, পশু, জিন, ইনসান, গাছ বিরিখ গিয়া বই রইতো। তার নাম অইলো এখানে কমন সুজা নাম আমরা জানি, হযরতে দাউদ আলা নবীনা আলাইহিস সালাতু ওয়াস সালাম। আল্লায় কইবা, "খানো রে বা, ও দাউদ", লক্ষ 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 মিলিয়ন মিলিয়ন মানুষর মাঝে আল্লায় কইবা, "ইয়া দাউদু তাআল ওয়ারতাকিল মিম্বার, আও ইয়াকুত মণি মুক্তার মিম্বর আইয়া আসন গ্রহণ করো।" এখন আর তুমি নবী নায়, ই মুহাম্মদুর রাসূলুল্লাহর সামনে কেউ কিচ্ছু নায়। আসলায় এখন তুমি তালবা হিসাবে আমার নবীর সামনে আর বিশাল সমাবেশ, এই জনসভার সামনে তুমি গজল এগু পড়ো। আমরা যে কই নানি, "আও রে বা বালা গলা আলা", আল্লাহ দিয়ে কইবা, "আও, আইয়া তুমি তুমার জবুর যেখান দান করছলাম তিলাওয়াত করতায় দুনিয়ায়, মানষে হুনতা যে, ফাকি পশুয়ে হুনতা, ইখান আর না। মুহাম্মদুর রাসূলুল্লাহর কোরআন থাকি তুমি সূরায়ে মুজাম্মিল তিলাওয়াত করিয়া হুনাও।" কউক্কা সুবহানাল্লাহ। হায় রে মজা, কুনু কিতাবে আর কলমে ইখান শেষ করতো পারতো নায়, খালি হুনো। আল্লাহ সামনে সভাপতি, আর জন্নতো, আর নবীজি প্রধান অতিথি, আর সারা নবী অকল বিশিষ্ট অতিথি, আর আমরা উম্মতে মুহাম্মদী ময়না অকল শ্রোতা মণ্ডলী আগর ডাইসো থাকমু। আর অউ আল্লাহর সভাপতিত্ব বেহেস্তো দাউদ নবীয়ে যেমনে সূরায়ে ইয়াসিন মুজাম্মিল পড়িবা, কত মজা লাগবো, খেলা হবে। অউ যে যারা বইছো, আল্লাহর গেছে কান্দো, আসিও না গুণমণি, পড়ি যাইবায় ফান্দো। একটা টেকার কুনু ফায়দা নাই আশায়, কান্দায় ফায়দা। हदीस में आता है, पैगंबर इस्लाम जनाब मोहम्मदुर रसूलुल्लाह সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মাছির পরর কলে যদি যেকুনু বাহানায় অবায়দি পানি আয় আল্লাহ কইয়া, বেড়া পার অইগেছো, কাম করি দিছো। সারা জগতর স্কুল কলেজ বন্ধ, মানুষ ঘুমো। আসল প্রেমের খেলা অইলো আল্লায় কুনখান বালা পাইন, সারাউ বালা পাইন। অইলে একটা টাইম তাইন বড় বালা পাইন। আল্লাহ বাদে আর তুমি বাদে কেউ টেরউ পাইতো না। আমার বায় দিয়ান আছে নি? কে দিছলা পয়সা কইছলা, বিদেশ থাকি বেমার। নজরুল ইসলাম ডিলার সাব বিদেশ থাকইন, হায়দরাবাদ থাকইন, 1000টা টেকা আইছে, তাইন বেমারি মানুষ বাড়িত গিয়া। আল্লাহ তাআলায় তান বেমাররে শিফায়ে দাইমা করউক্কা, কউক্কা আল্লাহুম্মা আমিন। অত মানষে আমিন কইছইন, আল্লায় শিফা দিবা, বড় করি কউক্কা আল্লাহুম্মা আমিন। যদি দিয়ান থাকে না, অইতো নায়। খাংলা খাইত বাইন কুচ্ছু তৈ দিব। দিয়ান দি বইতা পারবা নি? আমি যত সময় থাকমু ইনশাআল্লাহ। কে কে থাকতা পারতা নায়, থুড়া আত উঠাউক্কা, একজন, দুইজন, তিনজন থাকতা পারতা নায়, অর্থাৎ তারা থুড়া বাদে খাংলা খাইত বাইন কুচ্ছু তৈ দিতা গিয়া। মাত বুঝছইন না আসলে। আমি মুসাফির মানুষ, মুসাফিরর দোয়া আল্লায় ঘুরাইয়া দেইন না, ঠিক আছে নি? আমার দোয়া পর্যন্ত তকিয়ালা, আনা তকিয়ালা হকলু বইতা পারবা নি ইনশাআল্লাহ? অউ কইছলাম, কে কে বইতা পারতা নায়, থুড়া আত উঠাউক্কা চাই। মাশাআল্লাহ, কেউ আর আত, এখন বুঝিলাইছে। আল্লাহ, আমি গুনাগার, খাতাকার, সিয়াকার, এর বাদেও তুমার। নবীজিয়ে ফরমাইতরা, 40 জন মানুষ যেন এখানো অয়, ইনু একজন অলি থাকইন। আর এই অলির খাতিরে আল্লায় এই সারারে মাফ করি দিলে। ইনু 40 থাকি বেশি অইবা না নি? এক 50 জন অই দিবা না নি? বহুত মানুষ হাজারর কাছানি অই যায়। সুবহানাল্লাহ, আমরার ভাগ্য বালা। ইনু তো অলি একজন নায়, কয়জন আছে? আমার ভাই অকল, আল্লাহর উপরে আনা দেখিয়া, الذين يؤمنون بالغيب, আল্লাহর কালাম অত মজা রে ভাই, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহ। থুড়া অনু মাতি তো মজা আরো বেশি লাগবো। মাতিতাম নি? এই কালামুল্লাহ ইখান কলমর লেখা নায়, কোরআন শরীফ দেখান। ইখান ছাড়া যা আসমানি কিতাব আইছে মকতুব, কলমরে আল্লায় অর্ডার করছইন, বাদে এক এক নবী অকলর গেছে সহিফা, কিতাব, কালাম যা দিছে, কলমে লেখি আইছে। একমাত্র কোরআনে করিম কলমর লেখা নায়। প্রাথমিক ইটা জেরক্স আর ফেরেক্স আর ডাউনলোডে ডাউনলোডে কারবার। জিব্রাইলে তান অনু লইয়া আইছইন, নবীজিরে আইয়া ধরছইন। আমার বিষয় ইগু নায়, লম্বা চুড়া মাত আঞ্জন মাঞ্জন দিয়া নবীজিরে ধরিয়া 3.5 মাইল উচা যে পাহাড়র হউ চুল্লুত নবীজিয়ে হনু আপনার গারর মধ্যে আল্লাহ আল্লাহ কররা, ধরিয়া অলা এক, দুই, তিন চিপা দিছইন, নবীজির সিনাত ডাউনলোড অই গেছে, কলমর দরকার পড়ছে না। কউক্কা সুবহান। সুবহানাল্লাহ। কালামুল্লাহ, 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 আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے। মজা হাছা, মগর মজা কার লাগি? اللہ اللہ عاشقوں کا کام ہے। যারা আল্লাহরে আনা দেখিয়া অদৃশ্যবান, الذين يؤمنون بالغيب, দৃশ্যবান নায়, গাইবর উপরে ইমান এনেছি এবং ইস্তেকামতর সহিত আল্লাহরে ডরাইয়ার ফাড়ায় ফাড়ায়। اللہ والا چلا، نبی والا چلا، اللہ والا بوا، نبی والا بوا، اللہ والا مات، نبی والا مات، نبی والا نماز، اللہ والا نماز، نبی والا ہوتا، نبی والا موتا، نبی والا کھوا، نبی والا سولا۔ নবীজির তরিকায় যদি 5 মিনিট করে যাও, আগে কইছি, পেশাব করলে এবাদত অই যায়, তে তো ঘুমাইলেও এবাদত, খাইলেও এবাদত, ফিন্দিলে এবাদত, ও ভাই, আটিলেও এবাদত, খড়ম ফিনলে এবাদত, গেঞ্জি ফিনলে এবাদত, শার্ট ফিনলে এবাদত। ডাইন আত যদি গেঞ্জি ফিন্দিতে হারাই দেই, বাউ আত পয়লা না হারাইয়া, 100 জন শহীদ সাহাবা অকল আল্লাহর রাস্তাত মাল জান দি জিহাদ করিয়া যে সওয়াব পাইছইন, আল্লায় খালি অউ ডাইন আতখান আগে হারানির কারণে, এক মুর্দা সুন্নতরে জিন্দা করার কারণে আল্লায় অতটুক নামায়ে আমলো সওয়াব দি মালামাল করবা। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ দুই কান সারার আছে না নি, আমার যেলা আছে? দুই কান্দর আমি মাঝে মাঝে টেস্ট করমু, পরীক্ষা যেলা ডাক্তর অকলে করইন, বেমার কিতা ধরছে। কারণ হুজাই থাকি তো মাল্টিভিটামিন লইয়া আইছি, অ্যান্টিবায়োটিক ইটা না দিলে ইরি ইরি বিন্নাসে যে ইনু টিল্লা বানাইলাইছে, দিল মুর্দা বানাইয়া। আল্লায় কইতা, নবীজিরে কইতা, "ও নবী, কইয়া দেও তুমার মোহাম্মদী ময়না উম্মত অগুন্তরে, আমার বন্দারে, তারার যে ইখান একেবারে ফাইকারি বানাইয়া আউয়া করাইয়া এড়াই দিছে।" এখানে এড়ি গেছে গুনা করতে করতে কেউরর। অর্থাৎ মুর্দা অইগেছে। ইখান আর কাম করে না, ইনু আসরও করে না। অউ মুর্দা দিলরে জিন্দা করবার একমাত্র আতিয়ার অইলো কি, ওয়াজর মজলিসো গিয়া বই গেলে। সুবহানাল্লাহ। মজলিসো যেনু তারা অ্যান্টিবায়োটিক দেইন অনু গিয়া বও, কোরআন হাদিস দি যে তারা বয়ান করইন অনু বইলে আল্লায় অউ দিল অখানরে জিন্দা করি লগে লগে দিলাইন মুর্দা দিলরে। আল্লাহ আমরারে অলা দেও, কও আল্লাহুম্মা আমিন। আমার ভাই অকল, তা অইলে হকল পয়লা আমরা সতর্ক অইযিতাম যে ই কালামুল্লাহ কোরআন যেখান ডাউনলোডে ডাউনলোডে আনা লেখিয়া আইছে, ইখান কম বেশ আর না অইলেও আলহামদু থাকি লাগাইয়া আলামতারা পর্যন্ত সারার সিনার মধ্যে ডাউনলোড দিয়া থোয়া, আর হকল পয়লা কলিমা তৈয়বা ইখান ডাউনলোড দিয়া অ্যাক্টিভ করিয়া 10টা শব্দ দিয়া কলিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, 10টা শব্দ। ইগু হুরুবালা মিয়া সাবে, বাড়ির মিয়া সাবে অউক আর মক্তবর মিয়া সাবে, এমন অ্যাক্টিভ করাইয়া থইছইন, বন্দায় যততা করউক, শয়তানর বাপর ক্ষমতা নাই, যত বড় গুনা তাইন করাইলউক্কা, তান 14 গুষ্টির ক্ষমতা নাই। অউ যে যত বড় নাফরমান মানুষ অউক, কলিমা তৈয়বা ইগু জানে না নি? জানে তো, ইনু অ্যাক্টিভ করিয়া থইছইন। ই সিম আর ডিলেট অয় না। বড় করি কও সুবহানাল্লাহ। নেবারেন না, নুন আলিফ জবর না, যতই বড় গুনাগারও, গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। বালা কথা, কান্দিয়া চউখেদি পানি আইতে আইতে রক্ত আনরে বাইয়ায়। আল্লায় আনা মাঙ্গায়, আনা খুজায়, এমন এক নবীর উম্মত বানাইছইন যে নবীর মুকাম আল্লায় মুকামে মাহমুদ দান করবা, আর অনু আল্লায় গুঞ্জরিবা, গুসা করবা। মা অকলর বেটিন্তর বাইচ্চাইন ডেলিভারি অইয়া নার্ভর ছিড়িয়া যাইবো, রক্তয় মাংস এখানো বুধু পাইতা নায়। অলা গুসার হালতো আল্লাহ থাকবা। দুনিয়ার কুনু মা কা পুত কা লাল কেউরর হিম্মত, নবী অকলর হিম্মতও রইতো নায়। আল্লাহর এই আওয়াজর সামনে কুনু চাউল রইতো নায়। দুনিয়ায় যেতা বেটাগিরি করি আর ইয়াদ রাখিও, অইতো নায় কাম। আইনাল জাব্বারুন, আইনাল মুতাকাব্বিরুন, আনাল জাব্বার। আল্লায় কইবা, লিল্লাহিল ওয়াহিদিল কাহহার, লিমানিল মুলকুল ইয়াউম। অতা আওয়াজ অইবো, সারায় হিটি টিটি করিয়া বেউস বেকরে কুন্তা মুখেদি বড়া বার অইতো। অউ সময় দয়ার নবীজি এক সইজদা করবা, খুব শর্ট মাতিয়ার। আর আল্লাহর আওয়াজ নরম অইয়া, আল্লাহ লালমোহনর হলে বুঝবার লাগি কইয়ার, অলা নরম অইবার কইবা, "নবী গো, আমি গরম অইছলাম প্রাথমিক, এখন পুরা নরম অইয়া আপনারে কইয়ার, আপনে জমিনো বউত কান্দিছো বা, এখন আর মাথা উঠাইলাও।" নবীজিয়ে কইবা, "না আল্লাহ, আমার গুনাগার উম্মত অগুন যত সময় আপনে সারা রেহাই দিছইন না, গুনাগার, নেককারর মাত নায়, গুনাগার যত সময় সারা রেহাই দিছো না, নাজাত দিছো না, বুলে আমার ওয়াদা হক, আমি আল্লাহ হক, তুমিও হক, আমি সারা হাবুগুলিন্তরে বেলা হিসাব মাফ করি দিলাইলাম।" অউ নবীজিয়ে মাথা উঠাইবা, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ হুনছো নি? এগুরে তো কইছইন আপনে, কিন্তু সারায় যা কইছইন, তার থাকি বড় করি আপনে কইলা। আর নওজোয়ান অকলে সুবহানাল্লাহ, অর্থাৎ তনাই তারা তনাই যাইবো গিয়া। অর্থাৎ কিতা ওয়াজ করতা? জজবা না আইলে আল্লাহ, আল্লাহর রসুলর অত মজার কথা কইয়ার, আর ও তা আমার ভাই অকল, আমার বুজুর্গ অকল, বখিলি করিও না, বখিলি করিও না, আল বখিলু আদুউল্লাহ। আমরার বখিলি অইলো গি, আমরা আউয়া মানুষ। যেনু বড় করি কইতাম, ইনু বড় না, যেনু হুরু করি কইতাম, ইনু বড় করি কই। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় অতত বড় এখন নিয়া ফালাইন। আমার ভাই চাও, অতত বড়, ও অতত বড়, আরো বড়। আল্লায় দুখ কইন কেনে, আল্লায় নিয়া ফালাইতা কেনে, দুখ কইতা কেনে, তাইন কিতার টেকা? আল্লায় আমরার উপরে আফসোস করিয়া কইন, "হায় রে হায়, মোহাম্মদী ময়না অকল, ইগুনতারে দিছি আমি বেহেস্তো ফুর্তি করতাম, নাচ গান গাইতাম, আমার গুনতায় নাচিতা, বেহেস্তি বেটিন্তে নাচ গান, শরাব টরাব, দুনিয়াত যেতা নিষেধ আর কি, অতা সারা বেহেস্তো। ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুগুলিন ফাকিহুন।" আমি আমার ইগুনতারে দিছি, আনা দেখি ইমান আনতা, নমাজ পড়তার, লেঞ্জুর ফাইত করিয়া গুনার যাইতা না। আর আমি সামনে বইতাম, আর আমি আল্লায় কোরআনে করিমর এক এক আয়াত করি তারারে হুনাইতাম, তারার বালা লাগতো। কতবির বাদে মদ, কতবির বাদে শরাব, কতবির বাদে আপনার ফুর্তি, কতবির বাদে আমার দিদার, কতবির বাদে খালি ব্যস্ত মজার মজা, মজার মজা, মজার মজা। আমার ইগুনতারে ইরি ইরি বিন্নাসে গুনাত ফালাইয়া নেরগি। এরলাগি হামেশা দোয়া করতে আত উঠাইয়াও নিজর ভাষায় কইতায়, "আল্লাহ, গুনার সববে আমরারে শয়তানর হাওয়ালাত ইটা মারি ফালাইও না। জীবনে মরণে কবরে হাশরে আল্লাহ, তুমি রহমান ও রাহিম আল্লাহর কুলো রাখিও, হাওয়ালাত রাখিও, যেহেতু আমরারে ইমানর দৌলত দিছো।" হাছা কইলাম না মিছা কইলাম? আমার ভাই অকল, বুজুর্গ অকল, গুনারো, আপনারা খালি আমিন কইও। গুনারো কারণে মাবুদি দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। বড় করি কও, বখিলি করিও না, আল্লাহুম্মা আমিন। আমার সাব অকল, এক ফায়দা পাইলা, বইলে লগে লগে ওয়াজর মজলিসো গুনা মাফ অই যায়, গুনা ডিলেট অই যায়, ওলা ডিলেট অই যায়, হুকনা কড়ি আপনি দিলে চলিয়া যায়। 2 নম্বর ফায়দা অইলো গিয়া, আল্লাহ তাবারাকা ওয়া তাআলায় যেইন কথা কইন, যান মুখেদি বারয় আর যেরায় বইয়া হুনি, উভয়ের মাঝখানো যে নিসবত যেটা, ইটা নিসবতে তাসাউইর কলে। তাসাউই কইতে সময় তো আপনারা বুঝতা নায়, জয়েন্ট দি কিতা বুঝাইতাম, চামড়ায় আর হাড্ডিয়ে যেলা একলগে, ওলা একটা আরেকটারে ছাড়া নায়। ইলমে মারিফত আর ইলমে শরীয়ত সামান্য বুঝাইতে আপনারারে 1 মিনিট মাতা লাগবো। কেউ যদি কয়, "অউ গল্লাস অগুর বার আছে, ভিতর নাই", কেউ মানতো নায়। "অউ ফ্লাক্স অগুর বার আছে, ভিতর নাই", কেউ মানতো নায়। ভিতর আছে, বার এক ঘরর, যে কোনো জিনিসর বার আছে, ভিতর আছে, দুইটা একটা আরেকটার লগে সংলগ্ন ভাই অকল, একটা আরেকটারে ছাড়া নায়। আমরার ইলমে মারিফত ভিতরর গতি, আর শরীয়ত অইলো গি বারর গতি। অউ আল্লারে আনা দেখি ইমান আনছি আমরা সারা মুমিন, মুসলমান নায়। মাত এখান এখন প্রশ্ন উঠতো পারে, আমি ভাঙ্গিয়া দিমু। আমরা সারা মুমিন বটে, মুসলমান নায়। মুসলমান আর অইমু অউ সময়, যে সময় ওয়ায়ুকিমুনাস সালাতা ওয়া মিম্মা রাযাকনাহুম ইউনফিকুন। আল্লাযীনা ইউমিনুনা বিল গায়ব, তুমরা ইমান আনছো, আমি আল্লায় কইয়ার পাক্কা মুসলমান, পাক্কা মুমিন, মগর মুসলমান নায়। মুমিন মুসলমান নায়। মুসলমান কোন সময়? নবীজির শরীয়তে নাওর মধ্যে, সংবিধানে মুহাম্মদর শরীয়তর মধ্যে যে সময় ফাড়া মারমু, আল্লাহর নবীজির তর্জ তরিকার সুন্নতর লগে যে সময় আমরা প্র্যাকটিক্যাল আমল নিয়া আরম্ভ করমু, অউ গিয়া আমরা মুসলমানির মধ্যে হামাইলাম। আল্লাহ আমরারে পাক্কা মুমিন এবং মুসলমানি হিসাবে চলবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আপনারা সারায় মেসেজ দেউক্কা, আমি 25-ও আইয়া ইনু বইছি, 9টা 25-ও। আপনারা যদি কইন আমি বাদ দিলাইমু, আর নতুবা উঠাউঠি অইবো, কমাইলাউক্কা, বাদ দিলাইতাম নি ওয়াজ? বুধ অই আর মাগরিবর বাদ থাকি আপনারার বুরা লাগছে, তে উঠাউঠি কমাউক্কা। যদি দুই চাইরজন এরে বুড়া বুড়া মানুষ থইয়া বাইচ্চা বাইচ্চা অতা যাইবা অলা আঙ্গুল দেখায়। অউ হেদিন একে দেখার কয় অলা, ইখানো মানা বুঝছো নি, অতা হুজুর আমি ইসিও কিতা জরুরত পুরা করতাম। অউ সাবালর ধরি লইছে। আমি ডায়াবেটিস আলা মানুষ, আধা ঘন্টাত একবার পেশাব করা লাগে। বুড়া বুড়া মানুষ সারাদিন বই রইবা, তারার আপনার আপ ডাউনে left right, left right অউ কারবার আরম্ভ অই গেছে। ইয়া আল্লাহ, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার আখেরি জমানার উম্মত অকলে আমি মুহাম্মদুর রাসূলুল্লাহর এশকে যে সময় দুরূদ শরীফ পড়িবা, তারার দিল নরম অইবো, চউখেদি পানি আইবো, মদিনার জমিনো খবর পৌঁছাইয়া দেওয়া অইবো। গুম্বুদে খাজরার মধ্যে উম্মতি উম্মতি আওয়াজ অইবো। যারা গেছো এরা দেখছো, আর যারা গেছো না এরারে থুড়া বুঝানি লাগবো। নবীজির মাথা মুবারকর সামনে বইয়া যে সময় সালাম দেওয়া অয়, ও ভাই, দিলে অউ কথা সাক্ষী দেয় যে হাছার লগর আল্লাহর রসুলে হুনরা। আল্লাহর নবীজি যেন মসকুন ও মদফুন, নফসিল ফিদা লি কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ। জামালে রু, এরে, ইয়ো খানো, লুকমান সাব খানো, লুকমান কইয়ার, ইয়ো, নোমান ভাই। নোমান ভাই খানো, স্টেজো তশরিফ আনউক্কা। আপনে লুকাইয়া বইলে অইতো নায়। জিপির প্রেসিডেন্ট নোমান ভাই, স্টেজো তশরিফ আনউক্কা যদি মাতির আওয়াজ যার। জামালে রুই তকিবি, আপনারা আমিন কইও, আমি এমন এক আশিকর, আনা আশিকুন আলাইকা কা আশিকুল ওয়াইসুল কারনি। নবীজিরে আল্লায় 27 বছরে, 23 বছরে মেরাজর রাইত নিয়া অউ এক টুমা শব্দ দিয়া সারা মজা লাগাই দিছইন। আসসালামু আলাইকা কইছইন, সালামু আলাইনা কইছইন। সালামু আলাইকা। অউ কার কি কিতা খেলা থুড়া বাদিয়ে 1-2 মিনিট মাতিলে বুঝবা। আল্লায় 11.5 বছর যাইতে লাগছে। বয়তুল্লাহ থাকি বয়তুল মুকাদ্দাস, হনু গিয়া রেস্ট লইয়া, খাওয়া দাওয়া করিয়া, নাস্তা উস্তা করিয়া, সারা নবী অকলরে নমাজ পড়াইয়া, যেখান হতায় নিতা গি যাইরা ভাঙ্গি লিতা, তারার বাফর ক্ষমতা চ্যালেঞ্জ। ইতা ইতিহাস জানইন না, ইতা তো দুই একজন ছাটাই অইতরা 2-4 হাজার। ইতা নকলি আর ডুপ্লিকেট, আসলি আর নকলির মাত আছে না নি, আসল আর নসল। অউ নসল অকল শেষ অইতরা, আসলি ইতা কুচ্ছু অইতো নায়। ইনু নবী অকলর কাবা, নবী অকলর কিবলা, আমরার নবীজিয়ে ইনু সারারে নমাজ পড়াইছইন। অনু আল্লাজি আইবা, অনু মিজান কায়েম অইবো, অনু আল্লাজি হাজির নাজির অইবা। ইতা বেলেগ ইতিহাস ভাই অকল, ইতা তামশা মনো করছইন নি? এক দোয়া করিলাই আউক্কা, বায়তুল মুকাদ্দাসর মুসলমান অকলরে, আপনারা খালি আমিন কইও। اللهم انصر الإسلام, সারারে, সারারে দোয়া করিয়ার, খাস করি তারার লাগি। اللهم انصر الإسلام والمسلمين। কও اللهم آمين। ওয়াজ তো দেখিয়ার চেষ্টা করিলিবা নজওয়ানি কুন্তি, ইতা যেটা বাউয়ার গড়গড় লাগাইতো। খালি কইন না আমি বারাত উঠাইতরা। আরে ভাই, কত গরম জজবার কথা। এশকে আল্লাহ, এশকে দুলুল্লাহ। اللهم انصر الإسلام والمسلمين، وخاصة من الآثام والهند والحماس والفلسطين والبيت المقدس يا رب العالمين. اللهم انصر الإسلام والمسلمين، وخاصة من الحماس والفلسطين يا رب العالمين. কও আল্লাহুম্মা। বড় করি আল্লাহুম্মা আমিন। তা সুজা ব্যাপার নায়, সুজা ব্যাপার নায়। তাইন যেতা ভাবছইন, খাইছো কদু আলু নায়, যেতা বুঝছো ইতা নায়। ইতা বরবাদ অই যাইবায় গিয়া। আউরি জাউরি আনা মিসাইলে খালি ধ্বংস অইয়া মররা। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম যাইতে সময় 11.5 বছর, আইতে 11.5, সর্বমোট 23 বছর লাগছে। আল্লায় দুনিয়ার হালতরে, ওক্তরে, সময়রে অলা রাখাই দিছইন। শরীয়তর রেজিস্ট্রির সময় অইলো গি এশার নমাজ পড়াইয়া নবীজি গিয়া নিজর হুফুজির ঘরো হাতিমে কাবাত অনো আরাম করিলাইছইন, ঘুমাই গেছইন। জিব্রাইল আইছইন, লম্বা চুড়া মাত, আমার মৌজু ইগু নায়, বিষয় ইগু নায়। সুয়ারি লইয়া, বুরাক লইয়া হাজির অই গেছইন। গেছইন লম্বা চুড়া সফর, সাড়ে কয়েক হাজার মাইল দূরে গিয়া বায়তুল মুকাদ্দাস, বউত কিছু অইছে। মক্কা শরীফ হাতিমো বউত কিছু অইছে। নবীজির অখান পারিছইন অপারেশন করিয়া বেহেস্তর বউত কিছু ইনু ডাউনলোড অইছে, হনু গিয়াও ডাউনলোড অইছে। আমার ভাই অকল, বুজুর্গ অকল, এর বাদে যাইতে সময় শরীয়তর হিসাব অইলো গিয়া মাত্র এশার নমাজ পড়াইয়া গেছইন, আর আইয়া পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ আবার হজরর নমাজ খান জমাতে পড়াইছইন। কউক্কা সুবহানাল্লাহ। যাওয়ার বাদে আল্লায় আর হাবিবে গোস্ত হওয়ার বাদে যে সময় আল্লাজিয়ে বিদায় দিলাইতা, নয় বার মুসা আলাইহিস সালাতু ওয়াস সালামে তারে পাঠাইছইন। কয়বার? নয় বার। নয় বার। কইছইন, "যাও।" অউ 45 কমলো নয় বারে, পাঁচ রইছে, এর বাদে কইছইন, "আর থাকউক, আর কাম নাই।" বেলেগ মাত। আমার আল্লায় কইতরা, "ও নবী, ইনু তো আর কেউররে আনছি না, আনতামও না, ইনু শুধু তুমি একলা, গতিকে যা রহমত আর বরকত সারা অউ তুমার লাগি একলা, আসসালামু আলাইকা।" ব্যবহার করছইন। আমরা কেউ কেউর উপরে যদি ফেরেশতা আশিক অই, আর আরবিতে কই, "ও বন্ধু, বালা আছো নি? আমি তুমার উপরে অলা, যেলা আনা আশিকুন আলাইকা কা আশিকুল ওয়াইসুল কারনি।" আছে না নি এক চিল্লক এক টুমা? আমি কইছলাম এক আরবি পুলিশ লাগিয়া অউ মাতো টুমা। বুলে, "ভাই, আমারে ছাড়, আমি বেমারি মানু রে বা, আমি বুড়া মানু, বেমার, আমারে ছাড়ি দে।" বুলে, "কেনে?" বুলে, "জি অয়, আমি অউ ধরনর এক আশিক, আমি তোরও আশিক। কয়েক বছর থাকি, 2009 থাকি মানুষটারে গেলে দেখি বন্ধু অলা অইগেছে।" মদিনাত বাড়ি অনো, হযরতে আবু বকর সিদ্দিকর বাড়ি যেন, মসজিদে গামামার সামনে অনো। তো যাই হোক, আমরা কেউ কেউররে যদি কই রে বা, "আমি তুমার উপরে আশিক", কা ব্যবহার করা অয় একলা, অনলি ফর একজন, ওয়াহিদ, 1%, বহু বচন নায়। আল্লাজিয়ে ব্যবহার ইনু করছইন, তান আল্লাহ হিসাবে ইনু কারণও আছে। নবীজিয়ে যেমনে আল্লায় খালি কা কইছইন, নবীজিয়ে লগে লগে আসসালামু আলাইনা নিয়া, না নিয়া, ওয়া আলা ইবাদিল্লাহিস সালিহিন। আমরা মায়ার উম্মত অকল কিয়ামতর দিন বিয়ান পর্যন্ত যেরা জন্ম লইমু, সারা লাগি নবীজিয়ে এড করিয়া, শেয়ার করিয়া, আল্লার নবীজিয়ে সময় আপনার আমরা লাগি ইয়াদ করিলাইছইন হনো খানো। মেরাজর রাইত আরশে আজিম অনু আল্লার নবী আর তীর আর ধনু। হাদিস মে আতা হ্যায়, কোরআন শরীফো ভাঙ্গিছইন। তীর আর ধনুকে তো মাত্র আধা হাত বেশ কম। অতখান করিব অইতো না। আর আল্লায় কইতরা, "নবী ইনু কেউ নাই, কেউ আইতাও নাই, আইছইন না, তুমি একলা কা। আসসালামু আলাইকা, আপনার লাগিও সালামতি সারা একলা যা যততা আছে।" নবীজিয়ে কইতরা, "জি অয়, বড় খুশ অইলাম, মগর আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন।" নবীজিয়ে গ্রহণ করতে সময় সারা গুনাগার মুহাম্মদী ময়না গুন্তরে কেউররে ছাড়ছইন না রে ভাই, বড় করি কও সুবহানাল্লাহ। কিয়া? নামে, অউ নবীরে আমরা নাম হুনিয়ারলে বখিলি করি। অউ নবীর বিরুদ্ধে চলিয়ার, অউ নবীর বিরুদ্ধে মাতিয়ার, যদিও মুখ দি মাতিয়ার না, আমল দি দেখাইয়ার। আর ইতা কত করতাম, ইলা মায়ার নবী কানো পাইবায়? ইলা মায়ার নবী আরশে আজিমো গিয়া। হে? আল্লায় গফ করি করি আরতা কইলা, "বন্ধু," বুলে, "জি।" বুলে, "আপনার জুতা কানো, পাও দেখি খালি।" বুলে, "জুতা হউ দরজা ধরনু।" বুলে, "না, না, জুতা পিন্দি আই।" বুলে, "না আল্লাহ, থাকউক। আপনার বাদে ইলা সম্মানী, আল্লাহ, আপনার বাদে ইলা সম্মানী, জান্নাতুল মুআল্লা, জান্নাতুল বাকি, রিয়াজুল জান্নাহ, কুন্তা নাই রে বা আল্লাহ, অত সম্মানী জাগাত আমি দুনিয়া থাকি জুতাখান পিন্দি আইছি, থাকউক কেনে?" বুলে, "না, খেলা হবে, ইনু খেলা আছে।" আল্লায় কইতরা, "কিতা খেলা?" বুলে, "আপনার কোরআনে করিম যেদিন ডাউনলোড অইছে গারে হেরা, আমিনার লাল আপনে মুহাম্মদুর রাসূলুল্লাহ, আগর মুহাম্মদ রইছইন না, কোরআনর নূরে। আপনে তো নুরানি অইছইন, জুতা অখান পিন্দার কারণে জুতাও নুরানি অইগেছে।" বড় করি কউক্কা সুবহানাল্লাহ। বুলে, "তে এবলা কিতা করতাম?" বুলে, "আমি আল্লায় কইয়ার, আপনে মুহাম্মদুর রাসূলুল্লাহ এত নুরানি নবী অইছইন, জুতা অখান পিন্দার কারণে ইখান আর আগর জুতা, ইখান নুরানি অইগেছে গি, আমার আরশ থাকি জুতা বউত বাড়িয়া নুরানি, আপনে জুতা পিন্দিয়া প্রবেশ করিলউক্কা। সুতরাং আল্লাহর হুকুম, মাবুদর হুকুম, খালিকর, মালিকর, প্রতিপালকর হুকুম, নবীজিয়ে জুতা পিন্দিয়া আইয়া বইয়া আরো লম্বা সময় গফ করছইন।" কউক্কা সুবহানাল্লাহ। আমি দেখাইলাম না অনে, ইটা আপনারা জানইন। আমার উদ্দেশ্য অইলো, হউ যে আল্লায় কইছলা, আহ, উহ নিয়া ফালাইয়া দুখ পাবইন, হায় রে হায়। মুরু ঘাস অতায় 20-25টায়, 50টায়, 60টায়, 100টায়, গরু মইষ ছাগলে খাইন একলগে হাঞ্জাবালা, কুনু মালিকে ডাক দেওয়া লাগে না বুলে, "ও আমার বাড়ির মুরুগ, আমার অনু আইও, আমি সারাদিন কুড়া ভাত দানা খাওয়াইছি।" ডাকা লাগেনি? আমারে ছাড়িয়া রে বন্দে কারে বালা পাইলো। হায় রে নিমক হারাম মুসলমান। হে? মুরুগ ঘাসে তার মালিকরে চিনে, আমরা, হায় রে হায়, মাথা থাকি পাও পর্যন্ত সমস্ত আল্লাহর দেওয়া নিয়ামত উপভোগ করিয়ার, আর অউ আল্লাহর খিলাফ চলিয়ার, আমরা নাকি বড় নিমক হারাম আর কেউ অইতো পারে। আল্লাহ, আমরারে নিমক হালাল হিসাবে জীবনে মরণে কবরে হাশরে তুমার হাওয়ালাত রাখিও। গুনার কারণে শয়তানর হাওয়ালাত ইটা মারি ছাড়িও না, শয়তানর হাওয়ালা করিও না। বড় করি কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, বুজুর্গ অকল, একবার তা সারা একটা আওয়াজ দিও, আল্লাহ কানো এখন বর্তমানে? আওয়াজটা বুঝি হুনি দিও, কিন্তু আন্না ধরি দিমু। ধরমু, বুঝি হুনি, হুরুতারে মাতাইলেও তো কইন, অনু আবার বুঝা লাগে। হুরুতায় পারইন, আমরা তো আর বুঝা লাগতো নায়। কুটি কুটি হুরুতায় ঘুরে দেখে, তুরা তুরা মাত উঠিছে, কইয়া দেখিও, ইগে কুন্তা জানে না। কও চাইন, মুন্নি, ময়না, আল্লাহ কানো? কইবো, হউ। আর কুন্তা পারে না, হউ। ইগুরে কেউ ই শিক্ষা দিছে না। ইগুর ভিতরর সিম যেখান, অনু তুরা মাতি, মাতিতাম নি? ইগুর সিম যেখান অনু লাগাইছইন, নাড়ি কাটার লগে লগে গু সিম লাগাইলিনু, আর আজান দিছইন, সিম অ্যাক্টিভ অইগেছে, রিচার্জ অইগেছে এদিন থাকি। কও সুবহানাল্লাহ। মাত এখান মাতিয়ার ভাই, মোবাইল লামাও, আপনে তামশাত নি, ইটা হুন্ডায় আমি তো বিল থাকি। অউ খালি নাড়ি গেছা বেটিন্তে বা ডাক্তরে কাটিলো, আর সিম চালু, এর আগে সিম চালু অয় না। বড় করি সুবহানাল্লাহ কইতায় না নি? মোহাম্মদী ময়নার সিম, বেটাইন বেটিন জন্মর লগে লগে ইখান অনু অ্যাক্টিভ আছে। হউ 4 মাস 10 দিনর খালু হনু লাগানি অইগেছে, অ্যাক্টিভ অইবো। পয়সা ফারিয়া আইজকাইল তো সারা গিয়া কইলে দিলাইন। আগে কাগজ এখান ওলা উঠাইয়া বাদে নম্বর অগু মারার বাদে দেখলায় গুরুত্তি ডাক দিল, সিম রিচার্জ অইযায়, অইযায় না নি? অউ নাড়ি খালি কাটিলা, আর ধরিয়া লইয়া নানিজিয়ে দাদিজিয়ে বইলা, বাপ খালি বারে বারে দৌড়াইতরা, কইরা, "হবাড়ির ভাইসাবরে আনো, অমুকরে আনো, হমুকরে আনো।" আরে বাপে আজান দেও না, আরো বালা কথা। অউ খালি আজান দিলায়, আর লগে লগে সিমর কলে, আপনার হউ সিমর কলে, অউ আপনার আমার অখান চালু অইযায়। ইনু আর শয়তানর বাপর ক্ষমতা নাই, ইনু ভিতরে গিয়া টাচ করতে পারতইন না। And nobody touch, কুনুদিন পারতা না। কারণ ইনুর সিমিগু আল্লাজির হেফাজতর মধ্যে, আল্লাজি যে চেয়ারো, অউ চেয়ারর ছায়া খুটা যাইরোটা, আর অউ আজানর লগে লগে অনু একটা জয়েন্ট অয়, অনু একটা জয়েন্ট লাগে মোহাম্মদী ময়না অকলর। কউক্কা সুবহানাল্লাহ। এর লাগি জমিনো বড় অইয়া, জমিনো বড় অইয়া, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। অগু বড় অইলো, বড় অইয়া কলিমা তৈবা পড়িলো, কলিমা শাহাদত পড়িলো, কলিমা তৌহিদ পড়িলো, কলিমা তমজিদ পড়িলো, সানা তশহুদ সারা পড়িয়া নমাজর নিয়ম নীতি সূরা কিরাত যা জানলো পড়িলো। ইতা সারা লইয়া যে সময় পেট রোগেতে আঞ্জন মাঞ্জন, অখান অইলো গুদাম ফ্যাক্টরি, অখানে সাপ্লাই দে, আর আঞ্জন মাঞ্জন করিয়া ফিটে দিয়াইয়া, আর হুলকুম রোগে যে সময় টান মারে আস্তে করি, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। যে সময় ইরি ইরি বিন্যাসে আরম্ভ করে, কও, লা ইলাহা ইল্লাল্লাহ। না বা জুশর সহিত পড়ো, ইটা আপনার পাইকার, লা ইলাহা ইল্লাল্লাহ। মাত বুঝছো নি? বুঝাইতাম পারছি নি? যে